এই সামনে রোজা আইয়ের, দেইবে। ফোয়া তোয়াইবো মাইনষে, কিয়ল্লাই? ওই রোজার মইধ্যে দোয়ানত বেচাকিনা গরিবল্লাই এক্সট্রা ফোয়া লাগে দে, ডিউটি ভাগ গরি। তারে যদি অনে হন, হতা সলিমুদ্দিনর ফোয়া ইবা লই যাছে না। হদে ইতে মিছা হতা টিছা হতা জানে না? হদে না, মিছা হতা এব্বে ন হয়, তইলে ন অইবো। রমজানত আঁরাত্তু দোয়ানত, হঅরর দোয়ানত, বিশেষ গরি জুতার দোয়ানত ফোয়া লাইবো দে হন্নুয়া? যিবা 100-র মইধ্যে 98-এ মিছা হতা বানাই বানাই হইত জানে। উনে না মেইন কর্মচারী। মিছা হতা হই ন জানে দে ইবার এই সমাজর মইধ্যে হনো দাম নাই। ইবারে বেকুব হয়। আর চালাক হয় দে হারে, যিবা সবচেয়ে বেশি মাইনষর লাই ধোঁকাবাজি গরে, বহুরূপী, ইয়ত এক ডইল্যা, ইয়ত আরেক ডইল্যা, এই ইবা অইয়্যে দে বর্তমান দুনিয়ার লাই সবচেয়ে বেশি চালাক মানুষ। এতল্লাই নিজরে যদি সত্যিকার অর্থে আশেকে রসুল বানাইতো চাইলে, এক নম্বরত অবা যে নিজর জবানরে কন্ট্রোল গরো। যেন তেন হতা ন হও। ইতারা দরুদ শরীফ ন ফরে, এনে দুক মানুষ সামনে লই হতা এক্কান হই গেলে গই। তো ফরে নে ন ফরে তুঁই হনোদিন যাই চাইয়ো না? আঁই অনরে দঅত দি। যেদিক্কিন বড় বড় মাদ্রাসা আছে, পটিয়া, জিরি, হাটহাজারী, নানুপুর, বাবুনগর, অথবা এদ্দুর দূরে যাই ন ফাইল্লেও, ইন্দি আবু বকর সিদ্দিক মাদ্রাসা আছে, বাঁশছড়া মাদ্রাসা আছে, শুধু বাঁশখালীর যেদিক্কিন মাদ্রাসা আছে, অনে এক্কান দিন ইয়ত যাইয়েরে ইতারার ফোঁয়ারে একদিন থাহন চাই, ইতারা দরুদ শরীফ ফরে নে ন ফরে চঅন চাই। বিশেষ গরি যে সমস্ত মাদ্রাসার মইধ্যে জমাতে উলার হাদিসর কিতাব ফরায়, মেশকাত শরীফ ফরায়, এই ফরার দে টাইম ইয়ানর মইধ্যে অনে এক্কান ঘন্টা বই চাইয়ন চাই, 1 ঘন্টা যদি বইস্যন দে অয়, এত্তুন বাইর অইয়েরে এ হতা হইতে বাইধ্য অইবান দে অনে, ইতারা 1 ঘন্টায় যেদুগ্গুন দরুদ ফরে, আঁরা ফুরা বছরে এদুন ফরি ন ফারি। এ হতা হইতে ফারি। কিয়ল্লাই? হাদিসর, উগ্গুয়া হাদিসর ফইলা সনদ হইবো দে, এডে হতবার আছে দরুদ শরীফ। عن أبي هريرة عن النبي صلى الله عليه وسلم قال، قال رسول الله صلى الله عليه وسلم. তইলে এই যে হাদিস শুরু ন অই, দরুদ শরীফ হবার অই গিয়ই? দুইবার অই গিয়ই। এবার হাদিস ফরিয়েরে শেষ অইতে কি হর? أو كما قال رسول الله صلى الله عليه وسلم। তিনবার অই গিয়ই। এবার যেত্তে অনুবাদ গরে, হযরত আবু হুরায়রা رسول الله صلى الله عليه وسلم سے روایت کرتے ہیں। ইয়া আরেকবার অই গিয়ে। আবার কি হর? قال رسول الله صلى الله عليه وسلم، رسول الله صلى الله عليه وسلم نے فرمایا۔ ইয়া আরেকবার অই গিয়ে। এই এন গইত্তে গইত্তে হাদিসে এবং অনুবাদে প্রত্যেকটা হাদিস ফরাইবার সতি ফরার দে ইবা এবং ফরের দে ইবা কমপক্ষে 10 বারর উঅরে দরুদ শরীফ ফরে। এবার এক হাদিসত যদি 10 বার ফরে দে অয়, ডেইলি যদি 100 হাদিস ফরাইয়ে দে অয়, দরুদ শরীফ হবার অইয়ে? 1000 দরুদ শরীফ ন অয়? তো একদিনে যদি এরে ইবা 1000 দরুদ শরীফ ফরিয়ে দে অয়, অনে এক্কা গরি চিন্তা গরি ন চাইবান না, অনর বক্তা উগ্গুয়া দূরত্তুন আইয়েরে মাথার টুপি টাপি লাম্বা মিক্কা দিয়ে দে, হেইত হেইত গরি গেইয়ে দে, স্লোগান টোলোগান বেশ দিয়ে দে, এনে দরুদ শরীফ ন ফরে হই গেইয়ে দে, বিশ্বাস কেনে গরি ফেলাইলে? তুঁই যাচাই গরি গিয়ো না? তুঁই একদিন যাই চাইয়ো না? আল্লাহ। এতল্লা হইন্নাইও খুব হুঁশিয়ারে হইয়ো। ফুনইন্নাইও হুঁশিয়ারে ফুইন্নো, ফুনিয়েরে বিশ্বাস গরি ন ফেলাইয়ো, যাচাই গরিবা। এক সাহাবী আল্লাহর পয়গম্বরর হাছে আইয়েরে প্রশ্ন গরের, "ما النجاة؟ হুজুর, আঁই হন আমল গইল্লে জাহান্নামত্তুন মুক্তি ফাইয়ুম?" আল্লাহর পয়গম্বরে বয়ান ফরমার, "أمسك عليك لسانك." সাহাবী আইয়েরে হঅর, "হুজুর, আঁই হন আমল্লান গইল্লে জাহান্নামত্তুন বাঁচিত ফারিয়ুম?" রসুলে ইবারে সর্বপ্রথম উপদেশ দেদ্দে, জবানরে কন্ট্রোল গরো। 2 নম্বর, "وليسعك بيتك." তুঁই হনো হাম ন থাইলে ঘরত বই থাইক্কো। এক গজা দোয়ানে দানে, রাস্তাঘাটে বই বই গফ জমাই জমাই দুঁরি দুঁরিয়েরে মটর হাই ন গরিবো। রসুলে হঅদ্দে নিজরে যদি গুনাত্তুন বাঁচাইতো চঅ, ফিতনাত্তুন বাঁচাইতো চঅ, জাহান্নামত্তুন বাঁচাইতো চঅ, তইলে 1 নম্বরত জবানরে কন্ট্রোল গরো, 2 নম্বরত হনো হাম ন থাইলে ঘরত বই থাকো। ঘরওয়ালারে সময় দঅ। 3 নম্বর, ওয়াবকি আলা খতিআতিক। বালেগ অনতে ফইজ্জন্ত হাজার প্রকারর নাফরমানি গুনাহ অনে গরিগিয়ন, যারগিন তে জানন, অনে গরিগিয়ন আল্লায় সরাসরি পর্যবেক্ষণ গরিগিয়ে, ফেরেশতায় লেইক্কে। পৃথিবীত আর হনকিয়ে ন জানিলেও হনে জানে? আল্লায় জানে। আল্লার পয়গম্বর হদ্দে, নিজরে যদি জাহান্নামত্তুন বাঁচাইতো চ, দুনিয়াত বই বইয়েরে রাজনৈতিক গপ ন মারিবা, চার দোয়ানত বই বই একজন অপরজনর গীবত শেকায়ত ন গরিবা, নির্জনে বই বইয়েরে তুঁই নিজর গুনার হতা ইয়াদ গরি গরি আল্লার দরবারত কান্নাকাটি গর। পয়গম্বরে বয়ান ফরমার, এই তিন্নান আমল যদি গরিত ফাইজ্জন দে অয়, আল্লাহ পাক রব্বুল আলামিন অনরে জাহান্নামত্তুন মুক্তি দিবো। সুবহানাল্লাহ। কিয়া? হদ্দে মানুষ অলর জুবানর দ্বারায় যেই নাফরমানি সংগঠিত অয়, শরীলর অইন্য হনো অঙ্গর দ্বারায় এদিগ্গিন নাফরমানি ন অয়। জুবানর দ্বারায় যেদিগ্গিন নাফরমানি অয়, অর্থাৎ জিব্বার দ্বারায়। অইন্যাইন্য অঙ্গ যিন আছে, ইন দিয়েরে অফরাধ গইত্তে, ইন দিয়েরে যদি এরা আল্লার হুকুমর অমান্যতা গইত্তে বউত হষ্ট অয়। কিন্তু জিব্বা যিয়ান, আতিয়ান দি যদি কিয়রে মাইত্তো চায়, তইলে যারে মারের ইতে যেন দুখ ফার, মারের দে ইতেও বল হরচ ন, শরীলর উঅর চাপ ন ফরে, কিল মারিবল্লাই। শরীলর অইন্যাইন্য অঙ্গর দ্বারায় যে নাফরমানি এবং অন্যায় সংগঠিত অয়, ইনর মইধ্যে হষ্ট আছে। আর জিব্বার দ্বারায় যিন অয়, ইনত হনো হষ্ট নাই, এনে বই থাইক্কে দে দূরত। জিব্বান লারি লারি এরকম। এতল্লা আল্লার পয়গম্বরে প্রকৃত মুসলমানর পরিচয় দিয়ে দে হারে? قال رسول الله صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, প্রকৃত মুসলমান অইয়ে দে ওই ব্যক্তি, যিবার জুবানে হনিকে হষ্ট ন ফায়, যিবার হাতে হনিকে হষ্ট ন ফায়। জুবান মানি হতায় হনিকে হষ্ট ন ফায়, আত মানি হাজে হনিকে হষ্ট ন ফায়। এডে আতর হতা আগে হইয়ে নাকি জুবান জিব্বার হতা আগে হইয়ে? কিয়া? আত ইয়ান তো জিব্বা ফান ফান 70 গান অইবো। ইয়ান ডঁর। ইয়ানর হতা হুজুরে আগে ন হই, জিব্বার গান আগে হইয়ে? মুহাদ্দিসিনে কেরাম অলে ইয়ানর বিভিন্ন ব্যাখ্যা হইয়ে। এত্তে এক্কান অইয়ে দে, হদ্দে আতে হনিকিয়রে হষ্ট দিতো চাইলে ইবার সামনে থাআ ফরে। এত্তু তো হনিকিয়ে বশিরুল্লাহ মির্জি বাজারর এডে চোর মারিত ফারিবো না? ইন মোবাইলে ফারিবো দে। এনে এত্তু তো আমি একজন চোর উডাই এনে মুখো হইত ফারিবো দে। ইয়ো ব্যবহার গরে দে কিয়রে? জিব্বারে। কিন্তু আতেত্তু এডে যাইবো না? ন যাইবো। سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. صدق الله العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله، أو كما قال النبي عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী পশ্চিম বাঁশখালী তনজিমে আহলে সুন্নাত ওয়াল জামাতের উদ্যোগে আয়োজিত সপ্তমবারের মতো বার্ষিক তফসিরুল কোরআন মাহফিল আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি আজিয়ার মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি, শুকর আদায় গরি, আলহামদুলিল্লাহ। সাধারণত আহলে সুন্নাত ওয়াল জামাত বিশুদ্ধ আকিদা এবং প্রকৃত মুসলমান অলর ধর্মীয় পরিচয়। এক হাদিসর মধ্যে আছে, বনি ইসরাইল 72 দলে বিভক্ত আছিল। রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমান, আঁর উম্মত 73 দলে বিভক্ত। বনি ইসরাইল আছিল দে 72 দল। আর রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, আঁর উম্মত 73 দলে বিভক্ত। وستفترق أمتي على 73 ملة، كلهم في النار إلا واحدا। 73 দলর শুধুমাত্র এক দল ছাড়া আর বেগ্গুন জাহান্নামী। এক দল ইবা হন্নুন? সাহাবায়ে কেরাম অক্কলে আল্লাহর পয়গম্বরত্তুন প্রশ্ন গরের, হুজুর, এক দল যিবা নাকি নাজাত প্রাপ্ত, মুক্তিপ্রাপ্ত, জাহান্নামত ন যাইবো, দল ইবা হন্নুন? রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ওই প্রশ্নর জবাবত, সাহাবীর প্রশ্নর জবাবত মধ্যে হদ্দে, ما أنا عليه وأصحابي। যারা আঁই নবীর সুন্নত এবং আদর্শরে ধারণ গরে এবং আমার সাহাবায়ে কেরামের জমাতের অনুসরণ গরে। আহলে সুন্নত মানি নবীর আদর্শর অনুকরণকারী, ওয়াল জামাআত মানি জামাআতে সাহাবা, সাহাবায়ে কেরাম রিদওয়ানুল্লাহি আলাইহিম আজমাইনর অনুসরণ অনুকরণ গরে। সেই হিসাবে নাম অইবো দে আহলে সুন্নত ওয়াল জামাআত। আহলে সুন্নত ওয়াল জামাআতর অর্থ যারা নবীর আদর্শ এবং সাহাবায়ে কেরামের আদর্শরে ধারণ গরে, এই দল ইবা অইয়ে দে মুক্তিপ্রাপ্ত দল, ফেরকায়ে নাজিয়া, মুক্তিপ্রাপ্ত দল। এতাল্লা মুসলমান অলর দৈনন্দিন জীবনত আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত এবং আদর্শরে যেভাবে অনুসরণ অনুকরণ গরা ফরিবো, ঠিক তেমনি ভাবে সাহাবায়ে কেরামর অনুসরণ অনুকরণ, তারার দেখানো ফথ, ইনরও মুসলমান অলত্তুন অনুসরণ গরা ফরিবো। কিয়া? কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত ইমানদার অলরে আল্লায় জন্নতর ওয়াদা দিয়ে দে, শর্ত দিয়ে দে, যারা সাহাবায়ে কেরামরে অনুসরণ গরে। কোরআন শরীফত আল্লায় বয়ান ফরমার, والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه وأعد لهم جنات تجري تحتها الأنهار خالدين فيها أبدا، ذلك الفوز العظيم. আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম যারা আছে, চাই মুহাজির হোক অথবা আনসার হোক, এবং والذين اتبعوهم بإحسان, নিষ্ঠার সহিত, এখলাসর সহিত যারা যারা সেই সাহাবায়ে কেরামর অনুসরণ অনুকরণ গরে, আল্লাহ হদ্দে رضي الله عنهم ورضوا عنه, তারাও আল্লাহর উঅর সন্তুষ্ট, আল্লাহও তারার উঅর সন্তুষ্ট। তইলে এই আয়াতর দ্বারায় বুঝা যাদ্দে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সমস্ত সাহাবায়ে কেরাম আঁরাল্লা বুলি অনুসরণীয়, অনুকরণীয়। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ যেত্তে নাকি আল্লাহর হুকুমে প্রত্যাবর্তন গরি কি মদিনা শরীফ হুজুর। হিজরত গরি মদিনা শরীফ যঅনর ফরে মক্কাবাসী অলে আল্লাহর পয়গাম্বরর লাই যেদিক্কিন অমানবিক আচরণ গরি গিয়ে, মদিনাবাসীয়ে তার চাইতেও বেশি আগ্রহ প্রকাশ গরিবো। মক্কার মইধ্যে মক্কার কাফের অলে আঁরার নবীরে নির্যাতন গরিয়ে, হষ্ট গরিয়ে, হষ্ট দিয়ে, এমন নির্যাতন গরিয়ে দে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নামাজরত অবস্থাত সিজদাত, এই মক্কার অসভ্য কাফের অলে আল্লাহর পয়গম্বররে সিজদার অবস্থাত জরাইয়া উডর আঁতি বুড়ি বারালি লই আল্লাহর পয়গম্বরর মাথা মুবারকর উঅর চাপাই দিছে। এদিক দিয়ে হষ্ট দিয়ে। কিন্তু মদিনা শরীফ যেত্তে আল্লাহর পয়গম্বর যা, মদিনাবাসী অল এমন খুশি অইয়ে দে, এমন আনন্দিত অইয়ে দে, এমন প্রফুল্লিত অইয়ে দে, যার হারনে যাই মদিনা শরীফ ইয়ানর আগর নাম আছিল দে ইয়াসরাব। কিয়াই ন চিনতো। আঁরার নবী যঅনর সাথে সাথে ইয়ান এমন পরিচিতি প্রসিদ্ধতা লাভ গরিয়ে দে, কিয়ামত পর্যন্ত আল্লাহর পয়গম্বরর আশেক অল ওই জাগা ইয়ানত যাইবল্লাই আল্লাহর হাছে হাঁদের। আল্লাহর পয়গম্বরর আশেক অল জাগা ইয়ানত যাইয়েরে আর আইতো ন চায়। জাগা ইয়ানর এমন দাম বাড়ি গিয়ে দে, ইমামে মালেক রহমতুল্লাহি আলাইহি মদিনাতুল মুনাওয়ারার আশপাশ চতুর্পাশে চলাফিরা গরেদ্দে, হনোদিন ঠেঙর মইধ্যে জুতা উদ্দা ন ফিঁদে, উদ্দা ঠেঙে। সারিদ অলে হদ্দে, হুজুর, এডে বেশি গরম, এজ্জুর স্যান্ডেল ঠেঙত দঅন না। ইমামে মালেক রহমতুল্লাহ আলাইহি হদ্দে, আঁই স্যান্ডেল কেনে ঠেঙত দিয়ুম, যেই জমিনত পয়গম্বরর কদম মুবারক ফরিগিয়ে, জমিন ইয়ানত আঁই স্যান্ডেল ঠেঙত দি কেনে আঁইট্টুম? মুহাব্বত হারে হয়? আঁরা তো মুহাব্বত মনে গরি দে শুধু এক্কান দিন মিছিল টিছিল গইল্লে হক আদায় অই যাইবো, এইল্লা মনে গরি। ই মুহাব্বত ন, মুহাব্বত হয় দে ইমামে মালেকর গিনরে। মুহাব্বত হয় দে সিদ্দিক আকবরর গিনরে। মুহাব্বত হয় দে শেরে খোদা হযরতে আলী কাররামাল্লাহু ওয়াজহাহুর গিনরে। যারা নিজর জীবনত্তুনও বারা বেশি আল্লাহর পয়গম্বররে মুহাব্বত গরে। হিজরতর দিন রাতি আল্লাহর নবী হযরত আলীরে ডাইক্কে, আলী, এক্কা আইয়ো। আল্লাহর হুকুম অইয়ে, আঁই আজিয়া রাতিয়া যাইয়ুম আবু বক্কররে লই। আঁর হাছে কিছু মুসলমান কাফের অলর কিছু আমানত আছে। তুঁই রাতি আঁর বাড়িত থাইবা, সকালে উডি যার আমানত তারে ফোঁছাই দি, তুঁইও হিজরত গরি মদিনা শরীফ যাইবা। হযরত আলী আঁরার নবীত্তুন এজাজত লদ্দে, হুজুর, রাতিয়া তো আঁই অনর বাড়িত থাইক্কুম, হনো অনর সিডত, অনর সাদরগান জাফাইয়েরে থাইক্কুম না? হনে হদ্দে? ও মাতো না, আরে মুরব্বি অলে ন মাতিলে ফোয়া অলে তো মাতিত পারে। হনে হদ্দে? আলী। কিয়ল্লা হইয়ে দে? ফরদি যাই এন হইবল্লা নে? এই আঁরে চিনন না? রসুলর সিডত রসুলর সাদর জাফাই থাকি রে ভাই, এন হইবল্লা নে? না, মুহাব্বত হারে হয়? আল্লাহর পয়গম্বরে আলীরে এজাজত দিয়ে, ঠিক আছে, তুঁই আঁর সিডত আঁর সাদর জাফাই থাইত ফারিবা। কিন্তু কিয়ল্লা ইয়ান এজাজত লইয়ে, আলী বাদ আর কিয়াই ন জানে। এহন থাইক্কে দে না, চারিগিনেদি কাফের। ঘেরাও গরি ফেলাইয়ে আল্লাহর পয়গম্বর, আবু জাহিল তারা তলোয়ার লই। ভিতরে আছে দে আলী। আঁরার পয়গম্বর ইতারার গা ঘেঁষিয়েরে ঘরত্তুন বাইরে আবু বকর সিদ্দিক উদ্দা লইয়েরে মদিনা হুজুর রওয়ানা দিয়ে। ফথর মইধ্যে গারে সওরর মইধ্যে অবস্থান গইজ্জে 3 দিন 3 রাইত ফইজ্জন্ত। ফোঁয়ারা আছিল দে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। আল্লাহর পয়গম্বর সিদ্দিক আকবরর কুলর মইধ্যে মাথা রাহিয়েরে শুইয়ে। আল্লাহর পয়গাম্বর যেঁত্তে সিদ্দিক আকবরর কুলত মইধ্যে মাথা রাইক্যে, দৃশ্য উয়া এন লাইগ্যে দে, রিয়ালত মইধ্যে কোরআন শরীফ রাইলে যেইল্লা। কিয়া ইবা তো এনে বাহ্যিক দৃষ্টিতে মানুষ আছিল দে না, চারিত্রিক দিক দিয়েরে আঁরার নবী আছিল দে পুরা 30 ফারা কোরআন। সুবহানাল্লাহ। خلق میں انساں تھا لیکن خلق میں قرآن تھا۔ خلق میں انساں تھا لیکن خلق میں قرآن تھا۔ وہ کہ سر تا پا جمالِ سورۂ رحمان تھا۔ چال تک معجز نما تھی آمنہ کے لال کی۔ ہر قدم ہر سانس ایک معراج کا عنوان تھا۔ میزبانی کے لیے کس رخ سے جھکتے آسماں، وہ زمیں پر بھی فقط اللہ کا مہمان تھا۔ রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গারে সওরত মইধ্যে সিদ্দিক আকবরর কুলত মইধ্যে যেঁত্তে মাথা রাহিয়েরে শুইয়ে, দৃশ্য আন দেইতে হইল্লা লাগের, কোরআন শরীফ রিয়ালত রাইলে যেইল্লা, এভাবে আল্লাহর পয়গম্বরর চেহারায়ে মুবারক ইয়ান চমকের, সুবহানাল্লাহ। ইন্দি কাফের অলে আলিরে ঘেরাও গরি রাইক্যে, ইতারা মনে গইজ্জে দে ইবা আঁরার রসুল আছে এডে ভিতরে। হতন বাদে যাই বেগ্গুন মক্কার ঠেমা ঠেমা সর্দার। সিয়ার কোচর ড্রাইভারর নাম বেগ্গুন এন নয়, মানে গাধা মিক্কা নি, গদ্দস্য মিক্কা গোর বেগ্গুন। বেগ্গুনর হাতর মইধ্যে তরবারি। হযরত আলীর ঠেং অইতে মাথা ফইয্যন্ত 16-17ওয়ান তরবারি যাইয়েরে এন গরি ধইজ্জে। একজনর ঠেঙর চুলিগিরা নিয়ে, আর একজনর চুলিগিরা তো আঁডুর মাঝখানে, আর একজনর আঁডুর লামা দিয়ে, আর একজনর আঁডুর নিয়ে, এন গইত্তে গইত্তে শরীর পুরার মইধ্যে 16ওয়ান তলোয়ার। এন গরি ধইজ্জে। মানে এন গরি ফুঁস দিলে মাত্র 16 টুরা। ইতারা চিন্তা গরের দে, হদে আঁরা তো মুহাম্মদরে এহন ফুঁস উগ্গা দিলে মাত্র 16 টুরা অই যাইবো। কিন্তু এক্কান ঝামেলা আছে দে। পরবর্তী যদি এরে ফুঁসার লয়, আঁরা মুহাম্মদরে মারি ফেলাই, এন হইলে তো হক্কা হতা আই যাইবো দে, ঘুমত মারি গেছে রে। চেতনত তো মারি ন ফারস, এন ন হইবো? তো এক্কান হাম গরিবা, তহন ইয়ত তো আর দেইত্তে দেইত্তে ন, আঁরা তলোয়ার দি চিবি ধইরগি, চিয়ারান এক্কা আলগাই চা, ডাই দে, চেতন অবস্থাত মারি। আমার চিয়ারা আলগাই ইয়ার দেহা দিবা আল্লাহর রসুল নয় ইবা আলী। আবু জেহেলে হদ্দে, আলী, তুঁই হত্তু, তোঁয়ার ভাই হডে? হযরত আলীয়ে হদ্দে, আঁর ভাই হডে ইয়ান আঁই হইয়ুম দে নে, তুই হবি দে? বাদ্দি ফারা দদ্দে তরা, ভিতরে নাক টানি টানি। আবু জেহেলে হদ্দে, তলোয়ার তুলি ফেলো। আচ্ছা, আলীর হতা ঠিক আছে, না, আঁরা তো হইতে না ছিল। হযরত আলী রাদিয়াল্লাহু আনহু উডি, ঘুমত্তুন উডি, যার আমানত তারে ফোঁছাই দি মদিনা শরীফ আইবি। হিজরত গরি। সাহাবায়ে কেরাম অলে ধরি আলী, আলী, তোঁয়ার দুইয়ান জিনিস আঁরাত্তুন বুঝত ন আইয়ে, এক্কা আঁরারে বুঝাই দও। অ কি? এক নম্বর, আল্লাহর পয়গাম্বরে হিজরতর দিন রাতিয়া তোঁয়ারে আল্লাহর পয়গাম্বরর বাড়িত থাইতো হইয়ে, যে হনো জাগাত থাইলে ন অইতো নে? আল্লাহর পয়গাম্বরর সিডর মইধ্যে উজুরর চাদর মোবারক জাফাইয়েরে থাইবল্লাই অনুমতি কিয়ল্লাই লইলা? ইয়ান এক্কা বুঝাই দিয়ো। রসুলে রসুলর ঘরত থাইতে হইয়ে, যিয়ত থাইলে ন অয় নে? উজুরে যিয়ত থাহে, উজুরর সিডত, উজুরর চাদর জাফাইয়েরে থাইবল্লাই কিয়া অনুমতি লইলা? হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, ও আঁর সহ সহকর্মী, সহযোদ্ধা, আল্লাহর পয়গম্বরর সাহাবী, আল্লাহর পয়গম্বরর সিডর মইধ্যে উজুরর চাদর জাফাই আঁই তাহিবার অনুমতি লইয়েরে তাইক্কি দে, কিয়ল্লা হইত ফারনি? ফরবর্তী যাইয়েরে তোঁয়ারার উঅর ফৌকিয়ত বড়ত্ব প্রকাশ গরিবল্লাই নয়। আঁই আল্লাহর পয়গম্বরর সিডত তাহিবার অনুমতি লইয়ি দে। আল্লাহর পয়গম্বর যেত্তে বাড়িত্তুন বাইর অর, চতুর্পাশে বেগ্গুন কাফের অল। আঁই যদি আল্লাহর পয়গম্বরর সিডর মইধ্যে উজুরর চাদর জাফাইয়েরে নামু দিয়েরে যদি ঘুম তাহি, কাফের অলে আঁরে আল্লাহর পয়গম্বর মনে গরিয়েরে সোঁই গরাত তাইবো, আল্লাহর পয়গম্বর নিরাপদে মদিনা শরীফ ফোঁছি যাইবো। আঁরে পয়গম্বর মনে গরি টুরা টুরা গরক, আঁই বরদাস্ত গরি গিয়ুম। হনো কাফেরে আঁরার নবীরে হষ্ট দিবো, ইয়ান আলী হনোদিন বরদাস্ত গইত্তো ন। میزبانی کے لیے کس رخ سے جھکتے آسماں، وہ زمیں پر بھی فقط اللہ کا مہمان تھا۔ হচ্ছে আরেক্কান হতা, তোঁয়াত্তু ঘুম অইল নে? এই ফরিস্থিতিত কি এত ঘুম অইবো না? সেরিগিনেদি বেগ্গুন কাফের, কাফের মানে দুশমন। আর আতত আছে দে তলোয়ার। তো অনর ঘরর সেরিগিনেদি যদি এনগরি ঘেরাও গরি রাহে, এডে ভিতরে অনে তাইলে অনত্তু আর ঘুম ধরিবো না? হন টাইমত ফাঁত গরি আইয়েরে মারার ধরে, এই ডরে এডে আর কি ঘুম যাইতো চাইলে ধরিবো না ঘুমে? কিন্তু হযরত আলী রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, ও আঁর সহকর্মী সাহাবী, আঁই ফুরা জিন্দেগির মইধ্যে যত রাইত ঘুম গেইয়ি, তার মইধ্যে গত রাইত হিজরতর রাইত যিবা আছে, ইবা অইয়্যে দে আঁল্লাই জীবনর শ্রেষ্ঠতম ঘুমর রাইত। এরকম ঘুম আঁই এর আগে হনো রাইতত যাই ন ফারি, সুবহানাল্লাহ। হদ্দে ধরিয়ে কেনে জিন্দা গরি দে। হদ্দে আঁই প্রত্যেক দিন রাতিয়া যেত্তে ঘুম যাইবল্লাই যাই, তহন আঁত্তু এক্কান সব সময় ডর তাহে, কিয়র ডর? মঅতর ডর। আঁই ঘুম যাইবল্লাই যাইতে আজিয়ার রাইত ইবা হনো জীবনর শেষ রাইত অই যারগই নি। আঁত্তুন প্রত্যেক দিন ডর তাহে, কিন্তু হিজরতর দিন রাইত ইবার মইধ্যে আঁত্তুন মৃত্যুর ভয় ন আছিল। কিয়া ন আছিল? ইয়ার আগ ফইয্যন্ত যেদুক্কুন রাইত আছিল, মারা যাইয়ুম কি না ইয়ানর ডর আছিল। কিন্তু হিজরতর দিন রাতিয়া যে আঁই ন মরি গিয়ুম, ইয়ান আঁই নিশ্চিত অই গিয়ি। কেনে নিশ্চিত অইয়ি? আল্লার পয়গম্বরে যেত্তে আঁরে হইয়্যে, আলী, রাতিয়া এডে তাইবা, সকালে উডিয়েরে আমানত গছাই দি হিজরত গরিবা। উজুরে যেত্তে হই ফেলাইয়্যে সকালে উইট্টুম দে ইয়ান, তইলে ফুরা রাইত বাইচ্চুম দে ইয়ান আঁই নিশ্চিত অই গিয়ি। সুবহানাল্লাহ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হিজরত গরের। হযরত আলী নিজর জীবন বাজি রাহি আল্লার পয়গম্বররে নিরাপদে ফোঁছাইবার ইন্তেজাম গরের। মুহাব্বত হয় দে ইবারে। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আল্লার পয়গম্বররে লইয়েরে যারগই। হদ্দুর যাইতে যাইতে আতিক্কা কাফের উগ্গা আইয়েরে তরবারি লই আবু বকর সিদ্দিকরে প্রশ্ন গরের, "من هذا الرجل؟" আবু বকর, ইবা হন? আঁধারত জুনাক ফরের দে, এদ্দুর খিয়াল গরা ন যা, আঁরার নবীও আগে আগে আঁডে, আঁরার নবীর ফিছে ফিছে কদমে কদমে সিদ্দিকে আকবরও আঁডে। আতিক্কা কাফের উগ্গা আইয়েরে তলোয়ার লই হদ্দে, "আবু বকর, من هذا الرجل؟ ইবা হন?" কি হইবো? যদি সইত্য হতা হয়, ইবা আঁরার রসুল, তইলে কাফেরে তাৎক্ষণিকভাবে আল্লার পয়গম্বরর উঅরে হামলা গরিবো। আর যদি মিছা হতা হয়, ইবা আবু বকর সিদ্দিক হদ্দে নয় নে, ইবার জুবানদি তো মিছা হতা বাইর নয়। যিবার মাথা অইতে ঠেং ফইয্যন্ত আগাগোড়া সদাকতে ভরপুর, ইবারে হয় দে সিদ্দিক। এই চলেদ্দে মাস ইবার মইধ্যে মেরাজর ঘটনা অইয়ে। মক্কার সমস্ত কাফের অল বেগ্গুনে ঠাট্টাই গরের। সিদ্দিক আকবররে যাই, আবু বকর সিদ্দিকরে যাইয়েরে হঅদ্দে, ও আবু বকর, তোঁয়ার বন্ধু কি হঅর চঅ গই। ও কি হঅর? হঅদ্দে ইবা বলে গত রাতিয়া এক্কু রাইতে এত্তুন বাইতুল মুকাদ্দাস, এত্তুন আবার বলে সাত আসমান, এত্তুন সিদরাতুল মুনতাহা, ইন্দি আবার হাঁসদি জন্নত জাহান্নাম, ইন শেষ গরি বলে আল্লাহর আরশত, এত্তুন বলে আবার রাইতে রাইতে আইগিয়ে। এক রাইতে বলে। পুরা 10-20 বছর লাগে দে সফর এক্কান। উঅরগিন বাদ দঅ না, এত্তুন বাইতুল মকদস যাইতেও তো বউত সময় লাগে। ইন কি হঅদ্দে তোঁয়ার বন্ধুয়ে? আঁরা তো মনে গরি গেইলাম দে আগে আষ্ট আনা গম, আষ্ট আনা ফাগল। ইয়া তো দেইদ্দে তোঁয়ার বন্ধু ইবা 16 আনা নয়, 18 আনা ফাগল অই গিয়ে। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু হঅর, আঁরার নবী এন হইয়ে নে? ফুনি আছি, কেন হইয়ে, মিছা হতা হইয়ে নে? এই যে হঅর, হঅর। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হঅর, আঁরার নবী যদি হইয়ে দে অয়, ইয়াত্তুন হম টাইমত আরো বেশ দূরে যদি গেইয়ে বুলি হয়, হনো প্রকারর দলিল ছাড়া আমি আবু বকর সর্বপ্রথম মানি লইয়ুম। সুবহানাল্লাহ। আল্লাহ হঅদ্দে, ও নবী, আজিয়াত্তুন আবু বকর শুধু আবু বকর নয়, আজিয়াত্তুন আবু বকর অইয়ে দে সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। সুবহানাল্লাহ। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, ইবা তো মিছা হতা হইত ন ফারে, মিছা হতা ন হয়। তই কাফেরে ফুছার লদ্দে ইবা হন, কি হইবো? যদি হয় দে ইবা আঁরার রসুল, তইলে হামলা গরিবো। ও ইন্দে ইয়ন নানা লেখা হইয়া। আবু হুজুর ইন্দে ইয়ন। যদি হয় দে ইবা আঁরার রসুল, তইলে কি অইবো? কাফেরে হামলা গরিবো। আর মিছা হতা হইত ফারের না। অথচ শরীয়তর দৃষ্টিতে ইয়ান মইধ্যে মিছা হতা হঅনর অনুমতিও আছে, জানর ক্ষতি অদ্দে। কিন্তু আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু এইল্লা এক্কান কঠিন পরিস্থিতিত ফইয্যন্ত মিছা হতা ন হয়। ঘুরাইয়েরে হইয়ে, কি হইয়ে? আদা হাযা রাজুলুন ইয়াহদিনিস সাবিল। ইবা অইয়ে দে ওই মানুষ যিবায় আঁরে ফথ দেহায়। আবু বকরে কি জোয়াব দিয়ে দে? ইবা অইয়ে দে ওই মানুষ যিবায় আঁরে ফথ দেহায়। তো কাফের গিয়ে মনে গরি দে দুনিয়ার ফথ ন চিনের দে দেহার। আর সিদ্দিকে আকবরে হঅদ্দে ইবা আঁরে ফথ দেহায় মানে দুনিয়ার ফথ দেহায় দে নয়, ইবা আঁরে জান্নাতুল ফেরদৌসর ফথ দেহায় দে। সুবহানাল্লাহ। মিছা হতা হইয়ে না? এই মিছা হতা ন হয় দে, উনরে হয় দে সত্যিকারর আশেকে রসুল। উনরে হয় দে কি? আশেকে রসুলর জুবানদি মিছা হতা বাইর অই ন ফারে। কিন্তু ও ভাই, দুঃখ এবং আফসোসর বিষয়, আঁরার বর্তমান সমাজ, বর্তমান পরিবেশ এমন ভাবে নোংরা অই গিয়ে, যিবা যত বেশি মিছা হতা হয়, ইবা তত বড় আশেকে রসুল দাবিদার। শুধু নির্জনে বইয়েরে মিছা হতা হঅদ্দে নয়, মানুষ সামনে লই, মাইকত গরি, মিডিয়া সামনে লই, হাজার হাজার মানুষরে সাক্ষী বানাই মিছা হতা হয় দে। উগ্গা অইয়ে দে এনে ব্যক্তিগতভাবে হইয়ে, আর উগ্গা অইয়ে দে হাজার হাজার মানুষরে সাক্ষী বানাই হইয়ে। এতুক্কুন মানুষরে সাক্ষী বানাই যদি অনে মিছা হতা হইয়ন, নির্জনে হইয়ন দে ইয়ান আল্লাহর হাঁছে মাফ চাইলে মাফ অনর সম্ভাবনা আছে। কিন্তু মিছা হতা ইয়ান যদি এন জাগাত হইয়ন দে হাজার হাজার মানুষ বেগ্গুনে অনর এই এক মিছা হতা ইয়ান ফুনিয়েরে যদি ইয়ানর উঅরে আমল গরি দে অয়, বেগ্গুনর তো যেদিক্কিন গুনাহ অইবো, ওই মিথ্যুক ইবাত্তুন ইয়াত ডবল গুনাহ অইবো। তাহলে সত্যিকারর আশেকে রসুল হারা? যারা নিজর জুবানদি হতা হইবার আগে মাফে, ইয়া তারা ন মাফি, এনে সুযোগ ফাইয়ি, মাইক ফাইয়ি, বেরবেরা হত আছে। আগে মাফো, তারফরে হইবে। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة. আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা দুইয়ান জিনিসর গ্যারান্টি দিত ফারিবো, যারা দুইয়ান জিনিসরে কন্ট্রোল গরিত ফারিবো, আল্লাহর পয়গম্বরে হঅদ্দে, أضمن له الجنة, আমি নবী কিয়ামতর ময়দানত ওই উম্মত ইবার লাই জন্নতর গ্যারান্টি দিলাম। দুইয়ান জিনিসর গ্যারান্টি অনে নবীরে দন। নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে, যারা এই দুইয়ান জিনিসর গ্যারান্টি আঁরে দিবো, অর্থাৎ এই দুইয়ান জিনিসরে গুনাত ব্যবহার ন গরিবো। আল্লাহর পয়গম্বরে বয়ান ফরমার, أضمن له الجنة, আঁই ওই আঁর উম্মত ইবার লাই জন্নতর গ্যারান্টি দিলাম। সুবহানাল্লাহ। দুইয়ান জিনিস কি কি? এক্কান অইলদে জিব্বা, জুবান ইয়ানরে কন্ট্রোল গরো। মিছা হতাত্তুন জুবানরে বাঁচো। সামনে ভোট আইয়ের, চার দোয়ান ইয়ান সংসদ ভবন অইবো। গালি ইয়ান ফানর দোয়ান অইবো। ফেটি বেচার কেতলি অইবো। হাম এক্কান ইয়ান কি? এই জিব্বা ইয়ান দি অইয়া নইয়া এই আলতু ফালতু আজগবি, ইন গফি মারি মারিয়েরে নিজরে জাহান্নামর খোরাক বানায়। আর কিচ্ছু ন। اللسان جرمه صغير، جرمه كبير. জিব্বা ইয়ান গঠনর দিক দিয়ে খুব ছোড, কিন্তু অফরাধ গরে দে বেশি বড়। যেমন, 80 বছর ফইয্যন্ত এবাদত গইল্লে মুসলমান, ফাক্কা ইমানদার। আতিক্কে যদি 80 বছর বাদে অনে নাস্তিক অই যন গই, মুরতাদ অই যন গই, জিব্বান যদি লাড়িয়েরে আল্লাহর অস্তিত্বরে অস্বীকার গরি দিয়ন, অতে ফুরা জিন্দেগি ভর যত আমল গরি গিয়ো, সমস্ত আমল বেগ্গিন নষ্ট অই যাইবো। তার বিপরীত, 70 বছর ফইয্যন্ত সনাতন ধর্ম অবলম্বন গরি গেইলা, হিন্দু আছিলা, হ বছর? 70 বছর। 70 বছর বাদে যদি হুঁশে আকলে সজ্ঞানে এখলাসর সহিত যদি হনিকিয়ায় ইসলাম ধর্ম গ্রহণ গরি ফেলাইয়ে দে অয়, সাথে সাথে 70 বছরর গুনাহ বেগ্গিন আল্লায় মাফ গরি দিবো। সুবহানাল্লাহ। অপরিচিত বেগানা, হনোদিন নামত্ত ন জাইনতে, ন দেহো, অনর প্রতিবেশীও নয়, অনেক দূরর উগ্গুয়া মাইয়াফুয়া, আকদর বৈঠকত বইয়েরে কবিলতু, আঁই কবুল গরিগি, জিব্বান লাড়িয়েরে শুধু কবিলতু হইয়ো, ইবা লাইফ পার্টনার বনি গিয়ই। জীবন সঙ্গিনী বনি গেল গই। 35 বছর অনর ফোঁয়ারে সংসার গইজ্জে দে ইস্তিরি ইবারে জিব্বান লাড়িয়েরে তিন তালাক দিয়ো, সাথে সাথে বেগানা অই গিয়ই। জুবানরে কন্ট্রোল গরো। এক সাহাবী আল্লাহর পয়গম্বরর হাছে আইয়েরে প্রশ্ন গরের, "ما النجاة؟ হুজুর, আঁই হন আমল গইল্লে জাহান্নামত্তুন মুক্তি ফাইয়ুম?" আল্লাহর পয়গম্বরে বয়ান ফরমার, "أمسك عليك لسانك." সাহাবী আইয়েরে হঅদ্দে, "হুজুর, আঁই হন আমল্লান গইল্লে জাহান্নামত্তুন বাঁচিত ফারিয়ুম?" রসুল ইবারে সর্বপ্রথম উপদেশ দেদ্দে, জুবানরে কন্ট্রোল গরো। 2 নম্বর, "وليسعك بيتك." তুঁই হনো হাম ন থাইলে ঘরত বই থাইক্কো। এক গজা দোয়ানে দানে, রাস্তাঘাটে বই বই গফ জমাই জমাই দুঁরি দুঁরিয়েরে মতর হাই ন গরিবো। রসুলে হঅদ্দে, নিজরে যদি গুনাত্তুন বাঁচাইতো চঅ, ফিতনাত্তুন বাঁচাইতো চঅ, জাহান্নামত্তুন বাঁচাইতো চঅ, তইলে 1 নম্বরত জুবানরে কন্ট্রোল গরো, 2 নম্বরত হনো হাম ন থাইলে ঘরত বই থাকো। ঘরওয়ালারে সময় দঅ। 3 নম্বর, وابك على خطيئتك। বালেগ অনতে ফইজ্জন্ত হাজার প্রকারর নাফরমানি গুনাহ অনে গরিগিয়ন, যারগিনতে জানন, অনে গরিগিয়ন, আল্লায় সরাসরি পর্যবেক্ষণ গরিগিয়ে, ফেরেশতায় লেইক্কে। পৃথিবীত আর হনকিয়ায় ন জানিলেও হনে জানে? আল্লায় জানে। আল্লার পয়গম্বরে হঅদ্দে, নিজরে যদি জাহান্নামত্তুন বাঁচাইতো চঅ, দুনিয়াত বই বইয়েরে রাজনৈতিক গফ ন মারিবা, চার দোয়ানত বই বই একজন অপরজনর গীবত শেকায়ত ন গরিবা, নির্জনে বই বইয়েরে তুঁই নিজর গুনার হতা ইয়াদ গরি গরি আল্লার দরবারত হান্নাহাটি গর। পয়গম্বরে বয়ান ফরমার, এই তিন্নান আমল যদি গরিত ফাইজ্জন দে অয়, আল্লাহ পাক রব্বুল আলামিন অনরে জাহান্নামত্তুন মুক্তি দিবো। সুবহানাল্লাহ। কিয়া? হঅদ্দে মানুষ অলর জুবানর দ্বারায় যেই নাফরমানি সংগঠিত অয়, শরীলর অইন্য হনো অঙ্গর দ্বারায় এদিক্কিন নাফরমানি ন অয়। জুবানর দ্বারায় যেদিক্কিন নাফরমানি অয়, অর্থাৎ জিব্বার দ্বারায়। অইন্যাইন্য অঙ্গ যিন আছে, ইন দিয়েরে অফরাধ গইত্তে, ইন দিয়েরে যদি এরা আল্লার হুকুমর অমান্যতা গইত্তে বউত হষ্ট অয়। কিন্তু জিব্বা যিয়ান, আতিয়ান দি যদি কিয়রে মাইত্তো চায়, তইলে যারে মারের ইতে যেন দুখ ফার, মারের দে ইতেও বল হরচ ন, শরীলর উঅর চাপ ন ফরে, কিল মারিবল্লাই। শরীলর অইন্যাইন্য অঙ্গর দ্বারায় যে নাফরমানি এবং অন্যায় সংগঠিত অয়, ইনর মইধ্যে হষ্ট আছে। আর জিব্বার দ্বারায় যিন অয়, ইনত হনো হষ্ট নাই, এনে বই থাইক্কে দে দূরত। জিব্বান লাড়ি লাড়ি এরকম। এতল্লা আল্লার পয়গম্বরে প্রকৃত মুসলমানর পরিচয় দিয়ে দে হারে? قال رسول الله صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, প্রকৃত মুসলমান অইয়্যে দে ওই ব্যক্তি, যিবার জুবানে হনিকিয়া হষ্ট ন ফায়, যিবার হাতে হনিকিয়া হষ্ট ন ফায়, জুবান মানি হতায় হনিকিয়া হষ্ট ন ফায়, আত মানি হাজে হনিকিয়া হষ্ট ন ফায়। এডে আতর হতা আগে হইয়্যে নাকি জুবান জিব্বার হতা আগে হইয়্যে? কিয়া? আতিয়ান তো জিব্বা ফান ফান 70 গান অইবো। ইয়ান ডঁর। তে ইয়ানর হতা হুজুরে আগে ন হই, জিব্বার গান কা আগে হইয়্যে? মুহাদ্দিসিনে কেরাম অলে ইয়ানর বিভিন্ন ব্যাখ্যা হইয়্যে। এত্তে এক্কান অইয়্যে দে, হঅদ্দে আতে হনিকিয়ারে হষ্ট দিতো চাইলে ইবার সামনে থাআ ফরে। এত্তু তো হনিকিয়া বশিরুল্লাহ মির্জি বাজারর এডে চোর মারিত ফারিবো না? ইন মোবাইলে ফারিবো দে। এনে এত্তু তো আমি একজন চোর উডাই এনে মুখো হইত ফারিবো দে। ইয়ো ব্যবহার গরের দে কিয়রে? জিব্বারে। কিন্তু আতেত্তু এডে যাইবো না? ন যাইবো। আতে যদি হনি, আল্লার রসুলে হঅদ্দে, যিবায় আতে এবং যিবার আতর দ্বারা হনিকিয়া হষ্ট ন ফায়, ইয়ানত্তুন বারা জুবানর দ্বারা হনিকিয়া হষ্ট ন ফায় দে ইয়ানর হতা রসুলে আগে হইয়্যে। 2 নম্বর, জুবানর হতা কা আগে হইয়্যে? হতা আতে হনিকিয়ারে হষ্ট দিবল্লাই আত যিয়ান আছে, আতে যদি উগ্গা মানুষরে হষ্ট দিয়া যায়, ঠেঙে যদি হনো উগ্গা মানুষরে হষ্ট দিয়া যায়, তো যারে হষ্ট দিয়্যে, ইতার আতে কুন মাইরগে, এডে ব্যান্ডেজ লাগাই দিত ফারে। ঠেঙে উড়ান মাইরগে, বিষ অই গিয়ে, বিষ টিষ ডলি দিত ফারে। কিন্তু জিব্বার হতার মাধ্যমে যিয়ান ইতার দিলত আঘাত অইয়্যে, ইয়ানর মইধ্যে এডে ব্যান্ডেজও দি ন ফারে, মলমও মাজিত ন ফারে। এতল্লাই জিব্বার আঘাত ইয়ান অঙ্গ প্রত্যঙ্গ, অইন্যাইন্য অঙ্গর আঘাতত্তুন বারা আরো মারাত্মক দে, রসুলে জিব্বার আঘাতর হতা আগে হইয়্যে। 3 নম্বর, জিব্বার হতা কা আগে হইয়্যে? হতা আতে হনিকিয়ারে হষ্ট দিবল্লাই ইবা মানুষ জিয়াতা অওয়া ফরে। তই এরে হান টানি দিয়্যে, নাক টানি দিয়্যে, কিল মারিয়্যে, ঠুসি মারিয়্যে, দাঁত ফালাই দিয়্যে, ইন জিয়াতা মাইনষরে দিত ফারে দে। কিন্তু জিব্বা যিয়ান আছে, ইয়ানে হষ্ট জিয়াতা মাইনষরে যেন দিত ফারে, মরা মাইনষরেও। উগ্গা মানুষ মরি গিয়ে, বই বই ইতে শুনছুন, ইবা কি গরে? গীবত গরে। এতাল্লা রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, সত্যিকার অর্থে মুসলমান অইতো চাইলে অনর হতায়ও হনিকিয়া হষ্ট ন ফা ফরিবো, হাজেও হনিকিয়া হষ্ট ন ফা ফরিবো। সত্যিকারর আশেকে রসুল তারা, যারার জবান যিয়ান আছে ইয়ান সব সময় কন্ট্রোলত রাহে, যে হনো হতা যিয়ত ইয়ত ন হয়। আবার যারা সত্যিকারর আশেকে রসুল, ইতারা মিছা হতা ন হয়। যারা মিছা হতা হয়, ইতারা হনোদিন আশেকে রসুল নয়। আর যারা আশেকে রসুল, ইতারা মিছা হতা ন হয়। সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু এইল্লা এক্কান কঠিন পরিস্থিতিত মিছা হতা ন হয়। চাইলে হইতো, ইয়ে শুধু সিদ্দিকে আকবর ন হয় দে নয়, সিদ্দিকে আকবরর ফ্যামিলি আসমা বিনতে আবি বকর, সিদ্দিকে আকবরর মাইয়া, হিজরতর ফরে কাফের হদুন যাইয়েরে আবু বকর সিদ্দিকর বাড়ির মধ্যে ফুসার লদ্দে, আবু বকর সিদ্দিকর মাইয়া ছোডো আসমা, ইবাত্তু ফুসার লদ্দে, "আইনা আবুকা?" তোঁয়ার আব্বা হডে? আবু বকর সিদ্দিকর মাইয়াত্তুন ফুসার লদ্দে। যেন সিদ্দিক, এন বিনতে সিদ্দিক। যেন সিদ্দিক, এন সিদ্দিকের কন্যা। আঁরার ফুরা জীবন তো অক্ফ গরি দি গণতন্ত্রর মানস কইন্যার লাই। ইবা অইলদে সিদ্দিক আকবরর কইন্যা। প্রশ্ন গরেদ্দে, "আইনা আবুক, তোমার আব্বু কোথায়?" তো কি হইবো যদি হাছা হতা হয়, আঁর আব্বু ওডে গর্তর ভিতরে আছে, রসুল সহ। তইলে কাফের অলে এডে যাইয়েরে হামলা গরিবো। আর যদি হয় দে আঁই ন জানি, মিছা হতা হইবো। উগ্গা ছোডো মাইয়া ফুয়া। ইসলামর মধ্যে সর্বপ্রথম কাফের অলে আক্রমণ গইজ্জে দে আসমা বিনতে আবি বকর। ইবা কি জোয়াব দিয়ে? কাইফা আকুল। কাইফা আকুল মানে? আঁই কেনে হই? আঁই কিয়ল্লা হই? ইয়ানর অর্থ অইয়ে দে আঁই জানি কিয়ল্লা হই? হতান এন গরি ঘুরাইয়েরে হইয়ে দে, মিছা হতা ন হয়, কাফের অলর মুখর মধ্যে চুলহানি হইয়ে। এদ্দুরত ওই সামনে আছিল দে উপস্থিত কাফের ইবা সিদ্দিক আকবরর সেই ছোডো মাইয়া ফুয়া ইবারে খুব জোরে উগ্গা চড় দিয়ে। এইল্লা এক্কান পরিস্থিতিত উগ্গা ছোডো মাইয়া ফুয়া মিছা হতা ন হয়। আর বর্তমান এই সামনে রোজা আইয়েরে দেইবে। ফুয়া তুয়াইবো মাইনষে, কিয়ল্লাই? ওই রোজার মধ্যে দোয়ানত বেচা কিনা গরিবল্লাই এক্সট্রা ফুয়া লাগে দে, ডিউটি ভাগ গরি। তারে যদি অনে হন, হতা সলিমুদ্দিনর ফুয়া ইবা লই যাছে না। হদে ইতে মিছা হতা টিছা হতা জানে না। হদে না, মিছা হতা এব্বে ন হয়, তইলে ন অইবো। রমজানত আঁরাত্তু দোয়ানত, হঅরর দোয়ানত, বিশেষ গরি জুতার দোয়ানত ফুয়া লাইবো দে হন্না? যিবা 100-র মধ্যে 98 মিছা হতা বানাই বানাই হইত জানে। উনে না মেইন কর্মচারী। মিছা হতা হই ন জানে দে ইবার এই সমাজর মধ্যে হনো দাম নাই। ইবারে বেকুব হয়। আর চালাক হয় দে হারে, যিবা সবচেয়ে বেশি মাইনষর লাই ধোঁকাবাজি গরে, বহুরূপী, ইয়ত এক ডইল্যা, ইয়ত আরেক ডইল্যা, এই ইবা অইয়ে বর্তমান দুনিয়ার লাই সবচেয়ে বেশি চালাক মানুষ। এতল্লা নিজরে যদি সত্যিকার অর্থে আশেকে রসুল বানাইতো চাইলে, এক নম্বরত অবা যে নিজর জবানরে কন্ট্রোল গরো। যেন তেন হতা ন হই। ইতারা দরুদ শরীফ ন ফরে, এনে দুক মানুষ সামনে লই হতা এক্কান হই গেলে গই। তো ফরে নে ন ফরে তুঁই হনোদিন যাই চাইয়ো না। আঁই অনরে দঅত দি। যেদিক্কিন বড় বড় মাদ্রাসা আছে, পটিয়া, জিরি, হাটহাজারী, নানুপুর, বাবুনগর, অথবা এদ্দুর দূরে যাই ন ফাইল্লেও, ইন্দি আবু বকর সিদ্দিক মাদ্রাসা আছে, বাঁশছড়া মাদ্রাসা আছে, শুধু বাঁশখালীত যেদিক্কিন মাদ্রাসা আছে, অনে এক্কান দিন ইয়ত যাইয়েরে ইতারার ফোঁয়ার একদিন থাহন চাই, ইতারা দরুদ শরীফ ফরে নে ন ফরে চঅন চাই। বিশেষ গরি যে সমস্ত মাদ্রাসার মধ্যে জমাত উলার হাদিসর কিতাব ফরায়, মেশকাত শরীফ ফরায়, এই ফরার দে টাইম ইয়ানর মধ্যে অনে এক্কান ঘন্টা বই চাইয়ন চাই, 1 ঘন্টা যদি বইস্যন দে অয়, এত্তুন বাইর অইয়েরে এ হতা হইতে বাইধ্য অইবান দে অনে, ইতারা 1 ঘন্টায় যেদুগ্গুন দরুদ ফরে, আঁরা ফুরা বছরে এদুন ফরি ন ফারি। এ হতা হইতে, কিয়ল্লা? হাদিসর, উগ্গা হাদিসর ফইলা সনদ হইবো দে, এডে হতবার আছে দরুদ শরীফ। عن أبي هريرة عن النبي صلى الله عليه وسلم قال، قال رسول الله صلى الله عليه وسلم. তইলে এই যে হাদিস শুরু নয়, দরুদ শরীফ হবার অই গিয়ই? দুইবার অই গিয়ই। এবার হাদিস ফরিয়েরে শেষ অইতে কি হর? أو كما قال رسول الله صلى الله عليه وسلم। তিনবার অই গিয়ই। এবার যেত্তে অনুবাদ গরে, হযরত আবু হুরায়রা رسول الله صلى الله عليه وسلم سے روایت کرتے ہیں। ইয়া আরেকবার অইয়ে। আবার কি হর? قال رسول الله صلى الله عليه وسلم، রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম نے فرمایا। ইয়া আরেকবার অইয়ে। এই এন গইত্তে গইত্তে হাদিসে এবং অনুবাদে প্রত্যেকটা হাদিস ফরাইবার সতি ফরার দিবে এবং ফরের দিবে কমপক্ষে 10 বারর উঅরে দরুদ শরীফ ফরে। এবার এক হাদিসত যদি 10 বার ফরে দে অয়, ডেইলি যদি 100 হাদিস ফরাইয়ে দে অয়, দরুদ শরীফ হবার অইয়ে? 1000 দরুদ শরীফ নয়? তো একদিনে যদি এরে ইবা 1000 দরুদ শরীফ ফরিয়ে দে অয়, অনে এক্কা গরি চিন্তা গরি ন চাইবান না, অনর বক্তা উগ্গা দূরত্তুন আইয়েরে মাথাত টুপি টাপি লাম্বা মিক্কা দিয়ে দে, হেইত হেইত গরি গেইয়ে দে, স্লোগান স্লোগান বেশ দিয়ে দে, এনে দরুদ শরীফ ন ফরে হই গেইয়ে দে, বিশ্বাস কেনে গরি ফেলাইলে? তুঁই যাচাই গরি গিয়ো না? তুঁই একদিন যাই চাইয়ো না? আল্লাহ। এতল্লা হইন্না খুব হুঁশিয়ারে হইয়ো। ফুনইন্না হুঁশিয়ারে ফুইন্নো, ফুনিয়েরে বিশ্বাস গরি ন ফেলাইয়ো, যাচাই গরিবা। ইনে না, জুবান আছে হইয়েরে গেলাম মুই। প্রত্যেকটা হতা বেগ্গিনর জবাবদিহিতা আল্লাহর আদালতত গরা। উফায় নাই আর। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর পয়গম্বরর প্রকৃত আশেক বইনতো চাইলে নিজর জবানরে মিছা হতাত্তুন বাঁচো। মিথ্যা হতা, মিছা হতা কবিরা গুনাহ। মিছা হতা ন হইবান, মিছা হতা ন ফুনিবান। যারা মিছা হতা হয়, ইতারার সঙ্গ ন দিবান। যারা মিছা হতা হয়, ইতারার সঙ্গ ন দিবান, ইতারার সাথ ন দিবান। মাইকত গরি পাবলিসিটি গরিবার সতিও হুঁশিয়ারি গরিবো। যার হাতে পুরা বাঁশখালী নিরাপদ। তোরে হইয়ে নাকি পুরা বাঁশখালী নিরাপদ? যার চরিত্র ফুলের মতো পবিত্র, তুই জানস না? ইতার ফরে 24 ঘন্টা আছিলি না? গরিব দুঃখী মেহনতি মানুষের পরম বন্ধু হই ফেলাইছে। খুব হুঁশিয়ারে হইয়ো। জবানরে কন্ট্রোল গরো, মিছা হতাত্তুন। স্লোগান দিয়া ন ফরিবো, গেট গরা ন ফরিবো, কিচ্ছু গরা ন ফরিবো। অনে পাক্কা একজন আশেকে রসুলে পরিণত অইবো। আর মিছা হতা হই হই, সুমু গরি গরি, এনে শুধু স্লোগান তো গেট অইত ফারিবা দে, প্রকৃত আশেকে রসুল অইত ফাইত্তা ন। আল্লাহ আঁরা বেগ্গুনরে নিজর জবানরে কন্ট্রোল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.